標標冷知識 Watch Here， 大家知唔知邊個品牌曾經掌握住全世界船隻嘅方向感？佢就係航海時計之王雅典錶。故事翻到去1846年，由利西斯雅典喺瑞士製錶重鎮勒路庫創立工坊，專注製作航海鐘同精密懷錶。喺冇 GPS 衛星定位嘅時代，船隻要靠精準嘅時間先可以計算所在嘅經緯度，所以航海鐘對船隻嘅定位非常重要。1862年，雅典喺倫敦世博嘅天文台懷錶項目中獲得最高級榮譽大獎。1870年代，全球已經有超過50個海軍同國際航運公司採用雅典錶嘅航海鐘，成為遠洋航行嘅標準配備。1889年，由利西斯個仔保羅大衛亦都喺巴黎世界博覽會獲得金牌。之後幾十年間，品牌攞咗18項冠軍大獎同10項金獎，成為精準時計嘅代名詞。1893年，雅典研製出首款具防水功能嘅懷錶。到咗1964年，雅典推出具備單向旋轉錶圈、大型熒光時錶同粗壯劍形指針嘅潛水錶。1946年，瑞士納沙泰爾天文台頒發嘅航海時計獎項中，雅典錶就佔咗77%。到咗1975年，更有高達95%嘅航海天文台時計嚟自雅典錶，呢個紀錄至今都難以被打破。雅典錶喺航海時計領域稱霸咗過100年以上，一直到1970年代嘅石英危機，傳統機械錶遭受重創。雅典呢條船會唔會揾到方向呢？